자팍다시. 동물의 세계. 광활한 대지 위를 달리는 가장 빠른 새입니다. 타조의 눈은 테니스 공만큼 크며 육상 동물 중 가장 큰 눈을 가진 생물입니다. 밀림의 어둠 속 단 하나의 초점으로 세상을 바라보는 안경원숭이입니다. 몸보다 큰 눈은 야간 사냥에 최적화된 진화의 산물입니다. 큰 눈 전갱이의 반짝이는 눈빛 눈동자들이 흐름을 따라 움직입니다. 집단 속에서 더욱 돋보이는 이 눈은 빛을 모아 포식자를 경계합니다.